สวัสดีครับพี่น้องเอฟซีนะครับเนาะ มื้อนี้ก็เป็นเช้าของวันที่ 1 ธันวาพี่น้อง 2568 แล้วพี่น้องเด้อ ใกล้สิปีใหม่เข้ามาแล้วพี่น้องนะครับ มื้อนี้ก็เป็นวันที่ 1 เช้าๆ พี่น้อง บรรยากาศเย็นๆ หนาวๆ พี่น้อง อากาศกำลังเปลี่ยนแปลงเด้อพี่น้องเด้อ มื้อนี้ก็เป็นมื้อสุดท้ายของรัฐบาลไทย พร้อมทั้งลาวพี่น้องนะครับ ที่แน่ๆ มื้อนี้พี่น้อง ไปเอารัฐบาลไทยมาใส่กระเป๋าซะก่อน 2 ทุ่มครึ่งตามต่อ เอาไว้เป็นทุนพี่น้อง กับลาวพัฒนานะครับ รับสองเด้ง มีแต่โชค มีแต่ชัย มีแต่ร่ำ มีแต่รวย มีแต่สุขภาพร่างกายแข็งแรง คิดสิ่งใด หวังสิ่งใด ปรารถนาสิ่งใด ขอให้ได้สิ่งนั้น สมความปรารถนาแน่นอน ถ้าผู้ใดเข้ามาอยู่ทางช่องพ่อใจดี ครอบครัวอบอุ่นพี่น้องนะครับ พี่น้องครับ มื้อนี้พ่อใจดีสิพาไปเบิ่งแนวทางลาวพัฒนาของอาจารย์แก้วพี่น้อง หลังจากที่หายไปตั้ง 4-5 งวดพี่น้อง ติดภารกิจเกี่ยวข้าวเกี่ยวน้ำเนาะ เก็บเกี่ยวผลผลิตการเกษตรพี่น้องนะครับเนาะ บัดนี้ได้เสร็จสิ้นเป็นที่เรียบร้อยพี่น้อง เพิ่นเอาแนวทางมาฝากพี่น้อง เอาแนวทางมาฝากเรียบร้อยพี่น้อง วันที่ 1 ธันวา 2568 ได้ลาวพัฒนาพี่น้อง ใส่วันที่ก่อน วันที่ 1 วันที่ 1 ธันวาเด้อ 2568 ลาวพัฒนา ลาวพัฒนา อาจารย์แก้วเด้อ โอ้ หนาวแล้วพี่น้อง เย็นแล้ว เย็นจ้อยๆ แล้วพี่น้องเอ้ย อาจารย์แก้วพี่น้องนะ เสียดายหาอาจารย์นี่บ่ได้เอารัฐบาลไทยให้เนาะ เพิ่นทำเฮ็ดบ่ทันนะครับ บ่ค่อยมีเวลา ได้มามีเวลาให้วันที่ 1 ธันวาของลาวพัฒนาพี่น้อง ถืกคือเก่าพี่น้อง บ่ว่าไทยบ่ว่าลาว อย่างใดก็ถืกคือเก่า บ่มีรอดบ่มีเหลือนะครับ บอกได้เลยมื้อแลงนี่นะครับ บอกได้เลยนะครับ ทุกสำนักทุกอาจารย์นะพี่น้องนะ นะครับ ชอบรักจัดเลยเด้อนะครับ วิ่งบนล่างพี่น้อง อาจารย์แก้ววิ่งบนล่างนะครับ โอ้ งามอยู่เด้พี่น้อง งามอยู่เด้ 0 2 0 2 พี่น้อง 0 กับ 2 พี่น้องเอ้ย โอ้ งามอยู่เด้พี่น้อง ว่าใจดีก็มักอยู่เด้ แนวทางเพิ่นคือมาดีแท้วะนะครับ มาดีเหลือเกินเด้อ แนวทางของอาจารย์กรวันนี้ อาจารย์แก้ววันนี้ โอ้ มาดีอยู่เด้อ ทางบ้านเป็นไงน้อพี่น้องเอ้ย หนาวเย็นคือทางนี้บ่ ทางนี้มาหนาวมาเย็นคักแท้ นะครับ ดูแลสุขภาพกันเด้อพี่น้องเด้อ นะครับ ผู้ใดฝันจั่งใดเป็นจั่งใดก็อธิบายเว้าให้ฟังเด้อพี่น้องเด้อ ฝันดีบ่ นอน ตื่นขึ้นมาพี่น้องเอ้ย หมกปลาแดกแลกซ้างนะ ความหวังของคนไทยเฮา ความหวังของทุกคนล่ะนะครับ ความหวังของทุกคนนะครับ อยากเบิดหนี้เบิดสิน อยากอยู่ดีกินดี อยากสำบาย พี่น้องนะครับเนาะ เอา ขอให้สิ่งนั้น เทพบุตรเทวดาจงเป็นสักขีพยาน ให้สมาชิกเอฟซีพอใจดี เบิดทุกข์เบิดยาก เบิดหนี้เบิดสินนะครับ ขอให้เพิ่นอยู่ดีกินดี สุขภาพร่างกายแข็งแรงนะครับ อย่าเจ็บอย่าจน มีพอกินพอใช้ บ่มีหนี้มีสิน พี่น้อง กะพอแล้ว ถ้าผู้ใดเข้ามาในช่องพ่อใจดีแชนแนลเนาะพี่น้องเนาะ เอา พี่น้องมาเบิ่งจับคู่ จับคู่ของอาจารย์แก้วนะครับ 0 2 0 3 0 4 0 5 02 03 04 และ 05 ของอาจารย์แก้ว เอา สวยงามคือกันละพี่น้องนะครับ ชุดที่สอง 2 เอา 20 แล้วมา 02 อีกที เอา มาจั่งใดก็ไปจั่งซั้นล่ะ 20 23 2 4 25 อ้าว 24 แล้วมันสิ 25 อีก 24 อีก พี่น้อง 25 เด้อพี่น้องเด้อ 25 เด้อ โอ้ สิมา 24 42 อยู่นี่บ่ มือนี่ก็เร็วแท้ๆ ขอโทษขออภัยพี่น้องนะครับ ลาวพัฒนาของอาจารย์แก้วเด้อ ชอบก็จัด ขัดก็ผ่านพี่น้องเอ๋ยนะครับ ใครเคยติดตามเคยดูผลงานนะครับ ผู้ใดเคยติดตามเคยเบิ่งผลงานเนาะ วันที่ 1 ธันวา 2568 เด้อพี่น้อง ลาวพัฒนาอาจารย์แก้ววิ่งบนล่าง 0 กับ 2 พี่น้อง จับคู่ให้ 02 03 04 05 พี่น้อง 20 23 24 25 เด้อ พี่น้องเคยติดตามเคยเบิ่งผลงานอาจารย์แก้ว จั่งใดก็อย่าลืมกดไลค์กดแชร์ฝากไว้นำแหน่ก็แล้วกันพี่น้อง ให้กำลังใจเพิ่นเนาะ 2 ทุ่มครึ่ง รู้ผลแน่นอนเข้าหรือหลุดพี่น้อง ผู้ใดกดไลค์กดแชร์ขอให้เฮง ขอให้ปัง ขอให้ร่ำ ขอให้รวย ขอให้สุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจนพี่น้อง คิดสิ่งใดหวังสิ่งใดปรารถนาสิ่งใดให้เป็นจริงทุกประการพี่น้อง สำหรับคลิปนี้ฝากไว้แต่เพียงเท่านี้พี่น้อง คลิปหน้าพ้อกันใหม่ สำหรับคลิปนี้สวัสดีครับ